హాయ్ అండి, నమస్తే. నేను మీ రాధిక. వెల్కమ్ టు రాధికాస్ కిచెన్ అండ్ ఐడియాస్. ఈరోజు మన ఛానల్లో రెస్టారెంట్ స్టైల్ ఫిష్ ఫ్రై ఎలా ప్రిపేర్ చేసుకోవాలో చూపిస్తున్నాను. అలాగే ఫ్రెండ్స్, ఇది చాలా క్రిస్పీగా అండ్ రుచిగా ఉంటుంది. మీరు ఒకసారి ఇలా చేస్తే ఇక ఎప్పుడు ఇలాగే చేస్తారనమాట. చాలా చాలా బాగుంది. అయితే ఫ్రెండ్స్, ఇక ఆలస్యం చేయకుండా ఈ చేపల వేపుడిని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దామా. నేను 1/2 kg కంటే కొంచెం ఎక్కువ చేప ముక్కలను తీసుకున్నాను. అయితే మనం చేపల వేపుడు చేయాలంటే చేప ముక్కలు ఈ విధంగా సన్నగా కట్ చేసుకోవాలన్నమాట. చేప ముక్కల్ని వాటర్లో వేసి అందులో ఉప్పు నిమ్మరసం వేసుకొని 5-6 సార్లు నీట్గా క్లీన్ చేసుకోవాలి. చూడండి, ఇలా మంచి కలర్లోకి వస్తాయన్నమాట నీట్గా క్లీన్ చేస్తే. ఆ తర్వాత ఒక ప్లేట్ తీసుకొని అందులో 1 టేబుల్ స్పూన్ కారం తీసుకోండి. అలాగే రుచికి సరిపడా ఉప్పును తీసుకోండి. నేను ఉప్పు కలపని కారం తీసుకున్నాను అనమాట. అలాగే కొంచెం పసుపు, ధనియా పౌడర్, గరం మసాలా, అల్లం వెల్లుల్లి పేస్ట్ మీకు నచ్చితే వేసుకోండి, లేదంటే స్కిప్ చేసేయండి. అలాగే 2 టేబుల్ స్పూన్ల కార్న్ ఫ్లోర్, కావాలంటే రైస్ ఫ్లోర్ కూడా వాడుకోవచ్చు. ఇలా వేసుకున్న తర్వాత ఇందులో ఒక నిమ్మ చెక్కను ఈ విధంగా పిండుకొని ఒకసారి ఇలా కలుపుకొని ఇందులో కొంచెం కొంచెం వాటర్ వేసుకుంటూ నేను వీడియోలో ఏ విధంగా అయితే చూపిస్తున్నానో అలా కలుపుకోవాలి. లూజ్గా కలుపుకోవద్దండి, చేప ముక్కలకి పట్టాలంటే నేను చూపిస్తున్నాను కదా, ఇలా కలుపుకోండి. ఇలా కలుపుకున్న తర్వాత చేప ముక్కలన్నింటినీ ప్లేట్లో పెట్టేసుకొని చేప ముక్కలకి 2 ప్రక్కల ఇలా అప్లై చేసుకోండి. చూడండి, ఇలా 2 సైడ్లు కారంని అప్లై చేసుకున్న తర్వాత ఈ చేప ముక్కలని ప్లేట్లో పెట్టుకొని అరగంట నుంచి గంట వరకు ఫ్యాన్ కింద కానీ లేదంటే ఫ్రిడ్జ్లో కానీ పెట్టేసేయండి. ఇప్పుడు స్టవ్ ఆన్ చేసి కడాయి పెట్టుకొని అందులో ఆయిల్ వేసుకోండి తగినంత. ఇలా ఆయిల్ వేసుకున్న తర్వాత మంట హై ఫ్లేమ్లో పెట్టుకొని బాగా వేడి చేసుకోండి. ఆ తర్వాత మీడియం ఫ్లేమ్లో మంటను పెట్టుకొని మనము ప్రిపేర్ చేసుకున్న చేప ముక్కల్ని ఒక్కొక్కటిగా వేయండి. కొంచెం స్లోగా వేసుకోవాలి. మనం చేప ముక్కలు వేయించుకునేటప్పుడు కొంచెం వెడల్పాటి కడాయి తీసుకోవాలి. ఇలా ఫిష్ ముక్కలన్నింటినీ స్లోగా వేసుకున్న తర్వాత ఇప్పుడు ఇవి మొత్తం ఫ్రై అయిపోయాక వెనక సైడ్ టర్న్ చేసుకోవాలి. మంటని మీడియం ఫ్లేమ్లో పెట్టుకొని ఈ ప్రాసెస్ని కంటిన్యూ చేయాలండి. ఇలా 3 నిమిషాలకు ఫ్రై అయిపోతుంది. ఇలా అన్ని చేప ముక్కలను వెనక సైడ్ టర్న్ చేసుకున్న తర్వాత మళ్ళీ 3 నిమిషాల వరకు ఫ్రై చేసుకోవాలి. చూడండి ఎంత క్రిస్పీగా టేస్టీగా మనకి రెడీ అయిపోయాయో. ఇలాగే అన్ని చేప ముక్కలని ఆయిల్లో ఫ్రై చేసుకోండి. ఫ్రై చేసుకొని ఒక ప్లేట్లో టిష్యూ పేపర్ని వేసుకొని అందులో వీటిని ఒక్కొక్కటిగా వేసుకోండి. ఇలాగే అన్ని చేప ముక్కల్ని స్లోగా ఆయిల్లో డ్రాప్ చేసుకుంటూ వెనక సైడు ముందు సైడు మీడియం ఫ్లేమ్లో మంటను పెట్టుకొని ఫ్రై చేసుకోండి. ఈ చేప ముక్కలు మీరు టేస్ట్ చూస్తే చాలా చాలా బాగుంటాయి అంటారండి. చాలా చాలా క్రిస్పీగా చాలా టేస్టీగా ఉంది. ఒక్కసారి మీరు నేను చెప్పిన పద్ధతితో ట్రై చేయండి, పర్ఫెక్ట్గా వచ్చేస్తాయి. అలాగే మీ ఇంట్లో వాళ్ళందరికీ కూడా చాలా నచ్చిస్తాయి. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది కదా, అయితే లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో కూడా షేర్ చేయండి. అలాగే మీరు నా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ని యాక్టివేట్ చేస్తే నేను చేసే ప్రతి రెసిపీ మీకు నోటిఫికేషన్ ద్వారా వచ్చేస్తుంది. థ్యాంక్ యూ ఫర్ వాచింగ్. బై.